हेलो व्यूअर्स एला उन्नारंदरू नेनु चाला बागुन्नानंडी प्रीवियस वीडियो चूसा उंटार कदा कच्ची टेक्सटाइल्स पार्ट वन सो इदी पार्ट टू पार्ट वन लो वच्ची मनकी लो रेंज लो चूपिंचामु अंड पार्ट टू लो वच्ची इप्पुडु कोंचेम हाई रेंज लो चूपिस्तानु कलेक्शन मात्रम चाला चाला बागुंदंडी सो ई वीडियो चिवर दाका चूडंडी अंड वीलदोच्ची ओनली होलसेल शॉप अंडी सो फुल सेट तीसुकोवाली अंड वील दग्गर वच्ची ट्रांसपोर्ट फेसिलिटी कूडा उंदी सो मनकु ऑनलाइन लो ऑर्डर चेस्ते मिनिमम 10 to 20,000 बिल अयिते चेयाली अंड मीरु ऑफलाइन लो वच्ची तीसुकुंटे ओक सिंगल सेट तीसुकुन्ना सरिपोतुंदी अंड वील दग्गर मनकि सिंगल सारी वच्चे सिंगल डिजाइन सिंगल कलर लो वच्चे डिजाइनर सारीस कूडा उन्नायि सो आ सारीस मात्रम मनकु सिंगल पीस कूडा इस्तारु वीलु सो वील कलेक्शन अयिते डेली डेली अपडेट अवुतदंडी सो एवरकैते इंट्रेस्ट उंदो डिस्क्रिप्शन लो नेनु वीलकु संबंधिंचिन टेलीग्राम ग्रूप लिंक अनेदी शेयर चेस्तानु सो मीरु दानिला जॉइन अवुते वीळ्ळु डेली डेली अपडेट अनेदी मीकु शेयर चेस्तारु सो एवरकैते इंट्रेस्ट उंदो अंदुलो सेलेक्ट चेसुकोनि मीरु ऑनलाइन लो ऑर्डर चेसुकोवच्चु कानी मिनिमम बिल मात्रं 10 to 20,000 ऑनलाइन लो चेयालनुकुंटे अदि शॉप कि वस्ते मात्रं मीरु सारी फुल सेट तीसुकोवाली अंड वीळ्ळ शॉप कि संबंधिंचिन डीटेल्स अन्नी नेनु डिस्क्रिप्शन लो मेंशन चेस्तानु सो इक्कड चूसारु कदा सिंगल कलर सिंगल डिजाइन लो सारीस उन्नाई इवी वच्ची मनकी ओनली सिंगल पीसेस इच्चेस्तारंडी सो मीरु शॉप की विजिट चेस्ते मनं फुल सेट तीसुकोवाल्सिन अवसरं लेदु सो सिंगल पीसेस कूडा तीसुकोवच्चु सिंगल पीस कूडा मनकी होलसेल प्राइस के इच्चेस्तुन्नारु सो चाला बेस्ट प्राइस उंटुंदंडी सो एवरकैते इंट्रेस्ट उंदो शॉप कि ओकसारी विजिट चेयंडी सिंगल सारी तीसुकोवालंटे मात्रं मीरु कंपल्सरी शॉप के विजिट चेयालंडी काकपोते मीरु टेलीग्राम ग्रूप लो जॉइन अय्यि वाळ्ळ कलेक्शन चूसी इक्कडिकि वच्ची मीरु चेप्ते वाळ्ळु आ सारी ఇచ్చేస్తారు సో వీళ్ళ దగ్గర ఉన్న కలెక్షన్ మొత్తం అయితే నేను కవర్ చేయలేకపోయానండి ఎందుకంటే చాలా కలెక్షన్ ఉంది సో కొన్ని అయితే చూపిస్తాను అండ్ డిజైనర్ సింగిల్ పీస్ కూడా చూపిస్తాను చూడండి ఇలా డిజైనర్ పీసెస్ అనేది కూడా దొరుకుతాయండి సో ఇవి వచ్చి మనకి సింగిల్ పీసెస్ కూడా తీసుకోవచ్చు హోల్సేల్ ప్రైసెస్ కి మనకి సింగిల్ పీస్ అనేది కూడా ఇచ్చేస్తున్నారు సో చాలా బ్యూటిఫుల్ గా ఉంది కదా సో ఇలా ఒకవేళ తీసుకోవాలనుకుంటే మాత్రం వీళ్ళ షాప్ కి విజిట్ చేయాలండి ఎందుకంటే వీళ్ళ దగ్గర కొరియర్ సర్వీస్ అయితే లేదు ఓన్లీ ట్రాన్స్పోర్ట్ ఫెసిలిటీ మాత్రమే ఉంది సింగిల్స్ అయితే అంటే ఇలాంటి సింగిల్స్ ఇస్తారు కానీ మనం వచ్చి తీసుకోవాలి ఇక్కడికి వచ్చి వాళ్ళ ట్రాన్స్పోర్ట్ ఫెసిలిటీ అయితే సింగిల్ వాడికి లేదు కదా సో అందుకోసం అని వచ్చి తీసుకోవాలి కాకపోతే ఇక్కడ మనకి హోల్సేల్ ప్రైస్ లోనే ఇంత మంచి సారీస్ అనేది మాకు వచ్చేస్తున్నాయి ఇది వచ్చి సాఫ్ట్ కోర అండి అండ్ మనకి పల్లు వచ్చి జకార్డ్ ఇచ్చాడు అండ్ మనకి బ్లౌజ్ కూడా సేమ్ దానిలాగే ఇచ్చాడు అన్నమాట అండ్ మనకి సారీ మొత్తం ఆల్ ఓవర్ బూటాస్ అనేది వచ్చాయండి అండ్ మనకి బోర్డర్ కూడా రిచ్ గా ఇచ్చాడు కంచి బోర్డర్ ఇచ్చారు అన్నమాట అండ్ ఈ సారీ వచ్చి మనకి 1450 రూపాయస్ కే వచ్చేస్తుంది అండ్ ఇందులో మనకి కలర్స్ కూడా అవైలబుల్ ఉన్నాయి ఈ సారీ వచ్చి కంచి కోర అండి मन की सारी मोत्तमु चेक्स वस्तुंदी अंड मन की बॉर्डर वच्ची पेद्दगा इच्चाडु अंड चाला बागुंटुंदंडी फैब्रिक वच्ची मन की अंड मन की पल्लू कूडा चाला रिच गा इच्चाडु अंड इंदुलो कलर्स कूडा अवेलेबल उन्नायी ई सारी वच्ची मनं फुल सेट तीसुकुंटे ईच सारी मन की ओन्ली 1450 रूपीस के वस्तुंदी इदि वच्ची सॉफ्ट कोरा अंडी अंड मन की सारी मोत्तम ऑल ओवर वर्क वच्चिंदी अंड सॉफ्ट गा उंटुंदी फैब्रिक वच्ची अंड मन कॉन्ट्रास्ट कलर वच्चिंदी अंड मन पल्लू वच्ची इला वच्चिंदन्नमाट अंड मन ब्लौज वच्ची मन की जकार्ड अंड मन की मीना बूट वारी मोतम अंड सारी वी मन की 1375 रूपी पड़ती अंड इंदो मन की कलर्स उ सो तीसुकुंटे फुल सेट तीसुकोवाली मनम ఇది వచ్చి మాస్టరైజ్ అండి ఫ్యాబ్రిక్ అండ్ మనకి సారీ మొత్తం మీనా బూటా వచ్చింది అండ్ బోర్డర్ వచ్చి మనకి టెంపుల్ బోర్డర్ వచ్చిందండి అండ్ పల్లు వచ్చి ఇది అండ్ బ్లౌజ్ వచ్చి మనకి జకార్డ్ ఇచ్చారండి అండ్ ఈ సారీ ప్రైస్ వచ్చి 1275 పడుతుంది మనకి అండ్ ఇందులో కూడా మనకి కలర్స్ అనేటి ఉన్నాయి సో తీసుకోవాలనుకుంటే ఫుల్ సెట్ తీసుకోవాలి అండ్ ఇదే మోడల్లో మనకి వేరే డిజైన్స్ కూడా అవైలబుల్ ఉన్నాయండి ఇది వచ్చి జూట్ ఫ్యాబ్రిక్ అండి అండ్ మనకి ఇక్కడ వచ్చి 2D షేడ్ ఇచ్చాడు అండ్ మనకి బ్లౌజ్ వచ్చి ప్లెయిన్ ఇచ్చాడు అన్నమాట yellow కలర్ లో పల్లు వచ్చి ఇదండి అండ్ ఈ సారీ వచ్చి మనకి 1200 పడుతుంది అండ్ ఇందులో మనకి కలర్స్ కూడా ఉన్నాయి సో తీసుకుంటే ఫుల్ సెట్ తీసుకోవాలి ఫుల్ సెట్ తీసుకుంటే మనకి ఈ సారీ 1200 రూపాయస్ పడుతుంది ఇది వచ్చి లైట్ కలర్ లో వచ్చిందండి చాట్ చాలా బాగుంటుంది అండ్ మనకి పల్లు వచ్చి జకార్డ్ లో ఇచ్చాడండి అండ్ సారీ కూడా మనకి కొంచెం స్టిఫ్ గా ఉంటుంది కానీ కట్టుకుంటే మాత్రం స్మూత్ గా కనిపిస్తుంది బ్లౌజ్ వచ్చి మనకి ప్లెయిన్ ఇచ్చాడండి అండ్ మనకి దీనికి బోర్డర్ వచ్చి కూడా రిచ్ గా ఇచ్చాడు కంచి బోర్డర్ అండ్ ఇందులో మనకి కలర్స్ కూడా అవైలబుల్ ఉన్నాయి అండ్ ఈ సారీ వచ్చి మనకి 995 రూపాయస్ కే వచ్చేస్తుంది ఫుల్ సెట్ తీసుకుంటే మీకు ఈచ్ సారీ 995 రూపాయస్ కే వచ్చేస్తుందన్నమాట
నెక్స్ట్ వచ్చి మణిపూరి కోట అండి. ఈ శారీ ఫ్యాబ్రిక్ వచ్చి మణిపూరి కోట అండ్ శారీ మొత్తం మనకి రిచ్ లుక్ ఉంటుందండి. అండ్ పళ్ళు వచ్చి మనకి ఇలా వచ్చింది అండ్ బ్లౌజ్ వచ్చి మనకి ఇలా మొత్తం జెర్రీ వేవింగ్ తోటి వచ్చిందండి. అండ్ దీనికి బార్డర్ కూడా మనకి పెద్ద బార్డర్ ఇచ్చారండి, మొత్తం జెర్రీ వేవింగ్ ఉంది బార్డర్ కూడా. అండ్ ఇందులో కలర్స్ కూడా మనకు ఉన్నాయి అండ్ మంచి అట్రాక్టివ్ కలర్స్ వచ్చాయి. అండ్ ఈ శారీ వచ్చి మనకి 1125 రూపీస్కే వచ్చేస్తుంది. సో మీరు ఈ ఫుల్ సెట్ తీసుకుంటే ఈచ్ శారీ మీకు ఓన్లీ 1125 రూపీస్కే వచ్చేస్తుంది. ఇది వచ్చి మస్టర్డ్ సిల్క్ ఉందండి, చాలా బాగుంటుంది ఫ్యాబ్రిక్ వచ్చి. అండ్ మనకి శారీలో బూటాస్ వచ్చాయి జెర్రీ తోటి. అండ్ బార్డర్ వచ్చి మనకి చాలా పెద్దగా ఇచ్చాడండి, కంచి బార్డర్ వచ్చింది. అండ్ పళ్ళు వచ్చి రిచ్గా వచ్చింది. బ్లౌజ్ కూడా మనకి జకాడ్ ఇచ్చాడండి అండ్ ఇందులో మంచి కలర్స్ కూడా ఇచ్చాడు. అండ్ ఈ శారీ వచ్చి మనకి 825 రూపీస్కే వచ్చేస్తుంది. సో ఫుల్ సెట్ తీసుకుంటే మీకు ఈచ్ శారీ ఓన్లీ 825 రూపీస్కే వచ్చేస్తుంది. నెక్స్ట్ వచ్చి మాయిశ్చరైజ్ కాటన్ అండి, ఈ ఫ్యాబ్రిక్ వచ్చి. అండ్ మనకి శారీ మొత్తము మీనా వర్క్ వచ్చింది. అండ్ మనకి పళ్ళు కూడా చాలా రిచ్గా కూడా ఇచ్చారండి, జాకెట్ లాగా ఇచ్చాడు. అండ్ మనకి సేమ్ దానిలాగానే బ్లౌజ్ కూడా సేమ్ ఇచ్చారనమాట, పళ్ళు అండ్ బ్లౌజ్ పీస్ రెండు సేమ్ వస్తాయి చూడండి. అండ్ దీని ప్రైస్ వచ్చి మనకి 1595 అండ్ ఇందులో కలర్స్ కూడా ఉన్నాయండి. సో ఒకసారి చూపిస్తాను. సో మీరు ఫుల్ సెట్ తీసుకుంటే మీకు ఈచ్ శారీ 1595 రూపీస్ పడుతుంది. అండ్ కలర్స్ కూడా లైట్ కలర్స్లో చాలా బాగున్నాయండి. నెక్స్ట్ వచ్చి సాఫ్ట్ బ్రోకెట్ పట్టు అండి, ఇది వచ్చి మనకి చాలా రిచ్గా ఇచ్చాడనమాట. అండ్ పళ్ళు కూడా మనకు చాలా రిచ్గా వచ్చింది. అండ్ బార్డర్ కూడా చాలా పెద్దగా ఇచ్చాడు మనకి. అండ్ దీని బ్లౌజ్ కూడా సేమ్ మనకి పళ్ళు లాగానే ఇచ్చాడు, సేమ్ దానిలాగానే ఇచ్చాడు. అండ్ ఇందులో మనకి కలర్స్ కూడా అవైలబుల్ ఉన్నాయండి. ఈ శారీ వచ్చి మనకి 1350 రూపీస్ పడుతుంది ఈచ్ శారీ. ఇది వచ్చి టిష్యూ ఫ్యాబ్రిక్ అండి, ఇందులో వచ్చి మనకి 2 బ్లౌజెస్ వస్తాయి. అండ్ ఇది వచ్చి పళ్ళు అండ్ బ్లౌజ్ వచ్చి సేమ్ పళ్ళులాగా ఉంది. అండ్ ఇంకొకటి వచ్చి ఇదండి సపరేట్గా ఇచ్చారనమాట. సో ఇది వచ్చి మనకి ఓన్లీ 625 రూపీస్ పడుతుంది శారీ. ఫుల్ సెట్ తీసుకుంటే ఈచ్ శారీ మీకు 625 రూపీసే పడుతుంది. అండ్ అవైలబుల్ కలర్స్ చూడండి. ఈ ఫ్యాబ్రిక్ వచ్చి వామ్ సిల్క్ అండి అండ్ మనకి శారీ పైన చిన్న చిన్న స్టోన్స్ తోటి ఫ్లవర్స్ అనే డిజైన్ అనేది వచ్చింది. అండ్ మనకి పళ్ళుకి వచ్చి స్ట్రైప్స్ వచ్చాయండి. అండ్ మనకి బ్లౌజ్ కూడా సేమ్ దానిలాగానే పళ్ళులాగానే స్ట్రైప్స్ వచ్చాయి. బార్డర్ కూడా చాలా నీట్గా ఇచ్చాడండి. అండ్ ఈ శారీ వచ్చి మనకి 785 రూపీస్కే వస్తుంది. ఫుల్ సెట్ తీసుకుంటే ఈచ్ శారీ మనకి 785 రూపీస్కే వస్తుంది. సో కలర్స్ కూడా చూడండి. ఈ శారీ వచ్చి సూపర్ నెట్ ఫ్యాబ్రిక్ అండి అండ్ మనకి బార్డర్ వచ్చి పెద్దగా ఇచ్చాడనమాట. అండ్ మనకి శారీ మొత్తము మీనా బూటా వచ్చింది అండ్ మనకి బార్డర్లో కూడా మీనా వర్క్ ఇచ్చారండి. శారీ మొత్తం ఆల్ ఓవర్ మనకి మీనా బూటా వచ్చింది. అండ్ ఇది వచ్చి పళ్ళు అండి. అండ్ మనకి బ్లౌజ్ వచ్చి ప్లెయిన్ ఇచ్చాడు, ప్లెయిన్ చూపిస్తాను చూడండి ఒకసారి. ఇది వచ్చి పళ్ళు అండ్ ఇది వచ్చి బ్లౌజ్ అనమాట. ఈ శారీ వచ్చి మనకి 1375 రూపీస్ పడుతుందండి. ఇందులో వచ్చి మనకి ఓన్లీ 2 పీసెస్ ఉంటాయి ఈ సెట్లో. సో తీసుకోవాలనుకుంటే 2 పీసెస్ తీసుకోవాలి. నెక్స్ట్ వచ్చి సమ్మర్ కాటన్ అండి, సమ్మర్లో చాలా బాగుంటుంది. అండ్ ఇందులో వచ్చి మనకి శారీ మొత్తం స్ట్రైప్స్ వచ్చాయి ఉలెన్ తోటి. అండ్ మనకి పళ్ళు కూడా మొత్తం ఉలెన్ తోటి డిజైన్ వచ్చిందండి ఇలా. అండ్ దీని బ్లౌజ్ వచ్చి మనకి ప్లెయిన్ ఇచ్చాడనమాట. ఈ మోడల్లో వచ్చి మనకి వేరే డిజైన్స్ కూడా అవైలబుల్ ఉన్నాయండి. అండ్ ఈ శారీ వచ్చి మనకి 875 రూపీస్ పడుతుంది. అండ్ బ్లౌజ్ వచ్చి ఇలా ప్లెయిన్ వచ్చిందనమాట. సో ఎవరికైనా తీసుకోవాలనుకుంటే ఫుల్ సెట్ తీసుకోవాలి. ఫుల్ సెట్ తీసుకుంటే మనకి ఈచ్ శారీ 875 రూపీస్ పడుతుంది. సో ఇందులో ఉన్న కలర్స్ ఇవి చూడండి. ఇది వచ్చి సిల్వర్ టిష్యూ అండి, వాషబుల్ అండ్ చాలా బాగుంటుంది. మనకి ఇప్పుడు ట్రెండ్ కదా. అండ్ ఈ శారీ వచ్చి మనకి ఓన్లీ సింగిల్ పీసే ఇస్తారండి, అంటే మీన్ ఓన్లీ సింగిల్ పీస్ ఉంటుంది. సో మీకు సింగిల్ పీస్ హోల్సేల్ ప్రైస్కి వస్తుంది. అండ్ ప్రైస్ వచ్చి 1175 రూపీస్. ఇది వచ్చి లెనిన్ గోల్డ్ టిష్యూ అండి, చాలా బాగుంది ఫ్యాబ్రిక్ అయితే, చాలా స్మూత్గా ఉంది అండ్ వాషబుల్. సో ఈ శారీ వచ్చి మనకి ఓన్లీ 975 రూపీస్కే వస్తుంది. అండ్ ఇందులో కూడా మనకి సింగిల్ శారీ ఉంటుంది అనమాట. సో ఫుల్ సెట్ అనేది ఏం లేదు. సో సింగిల్ శారీ కూడా మీరు షాప్కి వెళ్ళి తీసుకోవచ్చు హోల్సేల్ ప్రైస్కే.
ఇవి వచ్చి లెనిన్ శారీస్ అంటారండి. అండ్ మనకి శారీ మొత్తం ఆల్ ఓవర్ కలంకారీ వర్క్ వచ్చింది. మొత్తం చూసారా, ఇదంతా కలంకారీ వర్క్ అన్నమాట. అండ్ మనకి కాంట్రాస్ట్ బార్డర్ వచ్చింది. అండ్ అదే కలర్లో మనకి ప్లెయిన్ బ్లౌజ్ ఇచ్చారండి. అండ్ అందులోనే మనకి పళ్ళుకి వచ్చి ఇలా చిన్నగా కాంట్రాస్ట్లో చిన్నగా ఇచ్చారు. అండ్ ఈ శారీ వచ్చి మనకి 725 రూపీస్ పడుతుందండి. అండ్ ఇందులో అవైలబుల్ కలర్స్ ఇవి. ఇది వచ్చి సిల్వర్ టిష్యూ ఫ్యాబ్రిక్ అండి. మొత్తం శారీ మొత్తం మనకి ఇలా సిల్వర్ కలర్లో వస్తుంది. అండ్ మనకి పెద్ద బార్డర్ వచ్చింది దీనికి. అండ్ చిన్న చిన్న వర్క్ అనేది వచ్చిందండి, బూటాస్ లాగా. అండ్ పళ్ళు వచ్చి మనకి కిచ్చా వర్క్ వచ్చింది. అండ్ మనకి దీనికి బ్లౌజ్ వచ్చి పింక్ కలర్లో ఇచ్చారనమాట. దీని ప్రైస్ వచ్చి ఓన్లీ 1200 అండి. అండ్ ఇది వచ్చి హోల్సేల్ ప్రైస్. మనకి సింగిల్ శారీ హోల్సేల్ ప్రైస్కే ఇచ్చేస్తారు. సో ఎవరికైతే ఇంట్రెస్ట్ ఉందో షాప్కి డైరెక్ట్గా వెళ్తే మనము హోల్సేల్ ప్రైస్కే సింగిల్ శారీ తీసుకోవచ్చు ఈ శారీస్లో. ఇది వచ్చి సాఫ్ట్ కోరా అండి. మనకి సిల్వర్ జరీతో వచ్చింది. అండ్ శారీ మొత్తం మనకి చెక్స్ అనేటివి వచ్చాయండి. అండ్ మనకి చిన్న చిన్న మిర్రర్స్ కూడా వచ్చింది శారీ మొత్తం. అండ్ మనకి బార్డర్ వచ్చి పెద్దగా ఇచ్చాడు. అండ్ చెక్స్ కూడా మొత్తం సిల్వర్ జరీలో వచ్చిందండి. అండ్ పళ్ళు వచ్చి మనకి ఇలా ఇచ్చాడనమాట. అండ్ బ్లౌజ్ వచ్చి మనకి సపరేట్గా ఇచ్చాడండి. బ్లౌజ్ పైన మనకి వర్క్ వస్తుంది. ఇది వచ్చి మనకి బ్యాక్ సైడ్ వస్తుంది. ఒకసారి ఓపెన్ చేసి చూపిస్తాను చూడండి. సో వర్క్ అనేది చాలా నీట్ వర్క్ వచ్చిందండి బ్లౌజ్కి. అండ్ అది వచ్చి మనకి బ్యాక్ సైడ్ వస్తుందన్నమాట కుట్టించుకుంటే. అండ్ ఇందులో కలర్స్ కూడా ఉన్నాయి, ఒకసారి చూపిస్తాను చూడండి. అండ్ ఈ శారీ వచ్చి మనకి ఓన్లీ 825 రూపీస్కే వస్తుంది. ఫుల్ సెట్ తీసుకుంటే మనకి ఈచ్ శారీ ఓన్లీ 825 రూపీస్కే వస్తుంది. ఈ శారీ వచ్చి చినియా పట్టు అండి. చినియా పట్టు చాలా బాగుంటుంది ఫ్యాబ్రిక్ వచ్చి. అండ్ మనకి దీనిపైన పళ్ళు కూడా చాలా బాగా ఇచ్చాడండి, రిచ్గా ఇచ్చాడు. అండ్ మనకి బ్లౌజ్ వచ్చి జాకెట్ ఇచ్చాడండి, జిగ్జాగ్లో ఇచ్చాడు. అండ్ మనకి బార్డర్ కూడా మీనాకరీ ఇచ్చాడనమాట. అండ్ చాలా బాగుందండి ఈ శారీ. ప్రైస్ వచ్చి మనకి 1350 రూపీసే పడుతుంది. అండ్ ఇందులో మనకి కలర్స్ కూడా ఉన్నాయి. సో ఫుల్ సెట్ తీసుకుంటే మనకి ఈచ్ శారీ 1350 రూపీస్కే వచ్చేస్తుంది. ఇది వచ్చి దూపియన్ పట్టు అండి. శారీ మొత్తం మనకి చాలా రిచ్గా ఉంటుంది. మనకి పళ్ళు కూడా చాలా రిచ్గా ఇచ్చాడు. అండ్ బ్లౌజ్ కూడా సేమ్ పళ్ళులాగానే రిచ్గా ఇచ్చాడు. అండ్ మనకి స్కర్ట్ బార్డర్ వచ్చిందండి. బార్డర్ వచ్చి పెద్దగా వచ్చింది. సో మనము స్కర్ట్ బార్డర్ అంటుంది దాన్ని. అండ్ మనకి శారీ పైన చిన్న ఫ్లవర్స్ అనేటివి వచ్చాయి కదా, సో అదంతా మీనా బూటా అంటారండి. మొత్తం మీనాకారి వర్క్ వచ్చింది శారీకి. అండ్ ఈ శారీ వచ్చి మనకి 2055 రూపీస్ పడుతుందండి. అండ్ తీసుకుంటే ఫుల్ సెట్ తీసుకుంటే మనకి ఈచ్ శారీ 2055 పడుతుంది. ఇది వచ్చి టిష్యూ ఫ్యాబ్రిక్ అండి. దీని పళ్ళు వచ్చి మనకి సిల్వర్లో వస్తుంది. అండ్ మనకి బ్లౌజ్ కూడా సిల్వర్లో ఇచ్చాడు. అండ్ దీని కాస్ట్ వచ్చి మనకి 1100 ఓన్లీ. ఇది ఓన్లీ సింగిల్ పీస్ కూడా ఇస్తారండి షాప్కి వెళ్తే. మ్యాక్సిమమ్ మంచి మంచి కలెక్షన్ అయితే మీతో షేర్ చేసుకోవడానికి ట్రై చేశానండి. కాకపోతే ఇంకా చాలా కలెక్షన్ ఉంది. ఒకసారి మీరు షాప్కి విజిట్ చేస్తే మీరు ఇంకా మంచి మంచి కలెక్షన్ చూడవచ్చు. అండ్ వీళ్ళకి సంబంధించిన టెలిగ్రామ్ గ్రూప్ లింక్ అనేది నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తానండి. అందులో జాయిన్ అవ్వండి ఎవరైనా ఇంట్రెస్ట్ ఉన్నవాళ్ళు. సో వీళ్ళు అందులో అప్డేట్స్ అనేటివి ఇస్తారు. సో మీకు ఏదైనా నచ్చితే మీరు షాప్కి వచ్చి తీసుకోవచ్చు. లేదా ఆన్లైన్లో కావాలంటే మినిమం 10 to 20,000 బిల్ అయితే చేయాలి. అదే లోకల్లో అయితే మినిమం 25 పీసెస్ అయితే ఉంటుందండి. అండ్ సింగిల్ శారీ అయితే డెలివరీ లేదు. అండ్ సింగిల్ సెట్స్ శారీస్ కూడా ఉన్నాయి వీళ్ళ దగ్గర. సో అది మాత్రం కంపల్సరీ మీరు షాప్ విజిట్ అవుతేనే మీకు హోల్సేల్ ప్రైస్లో సింగిల్ శారీ ఇస్తారు. కలెక్షన్ మాత్రం చాలా చాలా బాగుందండి. సో ఒకసారి మీ షాప్కి విజిట్ అయితేనే చాలా బాగుంటుంది. ఒకసారి మీ కలెక్షన్ చూసినట్టు కూడా ఉంటుంది. అండ్ వీళ్ళ షాప్కి డీటెయిల్స్ సంబంధించింది నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను కదా. ఎవరికైతే అడ్రస్లో ఏదైనా ప్రాబ్లం అనిపిస్తే మీకు కాంటాక్ట్ డీటెయిల్స్ ఇస్తాను కదా. సో వాళ్ళకి కాల్ చేస్తే వాళ్ళు మీకు గైడ్ చేస్తారు ఎలా రావాలో కూడా. మనకి బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఇది వచ్చేసి మనకి మదీనా సిగ్నల్ ఉంది కదండి. మనకు వచ్చేసి ముందుకు వచ్చేసి కొంచెం రైట్ సైడ్ తిరిగితే మనకి గల్లీ ఉంటుంది. గల్లీకి కొంచెం ముందరికి వస్తే కచ్చి టెక్స్టైల్ బోర్డ్ కనిపిస్తుందండి మనకి. మీకు అడ్రస్ తెలియకపోవడం అనేది ఏమి ఉండదు, ఈజీగా కనిపించేస్తుంది. మీకు హోల్సేల్ రేట్కి చాలా మంచిగా ఉంటుంది. వచ్చి మీరు విజిట్ చేసుకోండి, చాలా బాగుంటుంది. సో ఎవరైనా ప్రాబ్లం అయితే కాంటాక్ట్ డీటెయిల్స్ అనేది నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను కదా. సో వాళ్ళకి కాల్ చేస్తే మీకు వాళ్ళు గైడ్ చేస్తాను.